저희는 지금 라임이 집을 데려다 주러 가고 있는데요. 네. 우리 지금 놀이터에서 놀았는데 너무 힘이 드네요. 아이고 힘들어. 아이고 힘들어. 저희가 이상할 수 있으니 참아주세요. 뭐하니? 힘들어. 일단 가봅시다. 죄송합니다. 뭐 하십니까? 어제 도망가려고. 아니, 지금 일상 영상을 찍고 있습니다. 왜요? 신호등 같이 대줘야지. 가자. 죄송합니다. 네. 미안해. 저희는 일단 가고 있습니다. 우리 그럼 난 어차피 저는 배터리가 없어서 이거 영상을 찍으면 날아갈 수 있고 그럽니다. 그렇군요. 우프 라임이의 얼굴을 공개하면 퍽퍽퍽 합니다. 아니. 퍽퍽퍽. 그래요? 그럼 아까- 저도 같이 퍽퍽퍽. 네, 퍽퍽퍽 하세요. 퍽퍽퍽이 싸움. 일단 가고 있습니다. 저희가 얼굴 공개. 진짜 그러면 전 가겠습니다. 안녕. 안녕. 우프 구독해줘. 구독. 구독해줘.